ยามเจ๊าๆ เนาะ อรุณสวัสดิ์ ธรรมะสวัสดี เจ๊าของวันตี้ 7 เดือนพฤศจิกา ศักราชพระพุทธาได้ 2565 พระวรรษา วันนี้ 14 ค่ำ ขึ้น 14 ค่ำ เดือนยี่ วันพูกแหมวันเดียว ศรัทธาญาติโยม ก็จะเป๋นเดือนยี่เป็ง พระจันทร์เล็งส่องหล้า เป๋นวันตี้จาวพุทธจาวล้านนาของเฮามีกิจกรรมตี้สำคัญก็คือก๋านลอยกระทงเนาะ ลอยกระทง ลอยกระทง ลอยกระทงมีความเป๋นมาจั่งใด ศรัทธาญาติโยมก็คงจะได้ยินได้ฟังมาเมินแล้วเหมือนกั๋น เป๋นประเพณีตี้ตางคติตางพระพุทธศาสนาเนาะ ก็ทำขึ้นมาเป๋นประเพณีตี้บูชา หลายพ่องก็ว่าลอยกระทงเพื่อจะไปเอาดอกไม้ธูปเทียนไปปู๋จา ไปปู๋จารอยพระพุทธบาทของพระสัมมาสัมพุทธเจ้าตี้ประดิษฐานในภพพญานาคนี่นะ บางพ่องก็ว่า อันเป๋นเรื่องของก๋านสะเดาะเคราะห์ต่อชะต๋าหื้อกับตั๋วเก่า ก็แล้วแต่ใผมันเนาะ บางพ่องก็บอกว่า เออ เป๋นก๋านปู๋จากุณของพระแม่คงคาหรือว่าน้ำ ตี้ทำหื้อเฮาได้ใจ๊สอยตลอด ได้เถิงเวลาก่อน ไปตรวจไปเจาะเลือดเรียบร้อยแล้ว ก่อยกิ๋นเอา นี่ ศรัทธาญาติโยมตังหลาย ก๋านน้ำมีความสำคัญต่อเฮาเนาะ ก๋านตี้ประเพณีลอยกระทงก็มีความเกี่ยวข้อง มีความเกี่ยวเนื่องกับเรื่องหมู่นี้ละ เพราะเอากระทงไปลอยในน้ำ ลอยบนบกบ่ได้ แต่ว่ากระทงบกมีก๋านประกวดประคันกั๋นก็มีนักอยู่เนาะ ประเพณีลอยกระทง ประเพณีเดือนยี่เป็ง ประดับประดาโคมไฟ ตางเหนือของเฮาเนี่ย บางเตื้อคนตางภาคใต้ ภาคกลาง ภาคอีสาน เปิ้นก็มาแอ่วตางเหนือ เพื่อจะมาดูประเพณีก๋านประดับโคมเนาะ โคมไฟ โคมปู๋จาธรรมเนี่ย วัดวาอารามต่างๆ อย่างตี้วัดหริภุญชัยวรวิหารเนี่ย ตี้ละปูนเนาะ เปิ้นก็จะมีก๋านประดับประดาโคมไฟทั่วทั้งบริเวณวัดเลย โต้ เข้าไปละลานต๋า มีก๋านจัดตึงใหญ่ตึงน้อย เกยไปแอ่วแล้วเป๋นต๋าดีม่วน ศรัทธา ถ่ายรูปต๋าใดก็น่าดี ถ่ายแหมหมด ถ่ายแล้วได้ออกพ่องบ่ได้ออกพ่องนะ เอามาออก ไปอวดเปื้อนเนี่ย ได้ไปห้อยโคมแล้ว เปิ้นหื้อเฮาปู๋จาโคมไปห้อยเหรอ ไปห้อยไว้ อันนี้ถ้าห้อยเรียบร้อยแล้ว เออ เปิ้นก็เอาลงมาเลยเนาะ ถ้าเป๋นเฮาก็เอาลงมา เอาลงมาหื้อปู๋จาแหมใหม่เนาะ ก็อันห้อยกั๋นเต๋มนั่นนะ ห้อยกั๋นเต๋มในอันบริเวณตี้เปิ้นอนุญาตหื้อห้อย มีคนไปปู๋จากั๋นนักก็ห้อย ห้อย ห้อยไป ก็ได้ปัจจัยมาบำรุงวัดวาอาราม แต่ส่วนใหญ่มันก็คือ เออ มันได้กำไรก็คงบ่นักบ่หนา เพราะมันมีต้นทุนอยู่เนาะ โคมไฟตี้เปิ้นเอาไปประดับนี่มันก็มีต้นทุน มีราคาของมันอยู่ ก็บ่ว่ามันจะอันเกิดขึ้นโดยวัตถุประสงค์อะหยัง ศรัทธาญาติโยม เฮาก็ต้องมองในส่วนตี้มันเป๋นประเพณีตี้อนุรักษ์ฮักษาไว้ เวลาเดือนยี่เป็งมาเถิงบ่าใดนั้น บ่ใจ้ก็มีก้าลอยกระทงเนาะ เปิ้นจะมีก๋านตานธรรมผีต๋ายตวย อย่างวันพรุ่งนี้นะ พ่องก็ตานธรรมมหาวิบากพ่อง พ่องก็ตานธรรมมาลัยโผด พ่องก็ตานธรรมเรื่องราวอื่นๆ ไปเนาะ บางทีเปิ้นก็จะถืออาศัย ถ้าวัดวาอารามตี้มีพระสงฆ์องค์สังฆเจ้านัก เปิ้นก็เตสน์ธรรมมหาจาติเนาะ ก็ยังมีอยู่นะศรัทธา เตสน์ธรรมมหาจาติของอย่างตี้วัดอาตมานี้ก็มีเตสน์ธรรมมหาจาติเหมือนกั๋น แต่อาตมาคงผ่อแล้ว คงบ่ได้เตสน์กับเปิ้นละ วันตี้ 8 วันตี้ 8 นี้ อาจจะได้ไปร่วมงานครูบาอาจ๋ารย์ตี้เคารพนับถือกั๋นเนาะ ตี้เวียงป่าเป้าสันกู่ทอง ต้านอาจ๋ารย์ครูบาศรีหมื่นนะ ก็จะมีงานตี้วันตี้ 8 เหมือนกั๋น ก็คงจะเดินทางจาก ผ่อก่อน บ่ฮู้ว่าต๋อนเจ๊าๆ อาจจะทำบุญตักบาตรกับศรัทธาปี้น้องจาวบ้านแหกำนึ่ง จากนั้นเสร็จพิธีแล้วก็จะเดินทางไปสันกู่ทอง ไปร่วมงานครูบาศรีหมื่น แล้วก็จะสดไปวังเหนือ เป๋นงานของตี้บ้านของต้านอาจ๋ารย์พระมหานพดลสุวรรณเมธีเนาะ ตี้ได้ประชาสัมพันธ์บอกบุญกับศรัทธาไปว่าเปิ้นจะมีกฐินวันตี้ 8 ตะคืนนี้มีคุณโยมท่านนึ่งเนาะ ก็เป๋นครูบาอาจ๋ารย์ตี้เป๋นโยมป้อตี้อาตมาบ่ได้ฮู้จักเปิ้นเป๋นก๋านส่วนตั๋ว แต่ว่าเปิ้นเล่าหื้อฟังว่าเกยมาสอนอยู่ตี้วัดบุญญาวาสเนาะ สอนอยู่วัดบุญญาวาส โยมป้อถาวรนี่นะ สอนอยู่วัดบุญญาวาส เป๋นมหาเปรียญธรรมเจ็ดประโยคศรัทธา แล้วเปิ้นสึกขาลาเพศไปทำงาน ตี้ว่าก่อนต๋อนเป๋นตุ๊เจ้าก็สอนอยู่ตี้วิสุทธิ์หั้นตวยประมาณ 2-3 ปี๋เนาะ สึกไปเปิ้นก็ทำงานเกี่ยวกับสังคมสงเคราะห์ สังคมสงเคราะห์ ก็ไปทำงานอยู่จ๋นเกษียณอายุราชก๋าน เปิ้นได้ติดต๋ามฟังรายก๋านตี้อาตมาจัดนะ และอู้เถิงว่า อาตมาได้อู้เถิงพระมหานพดลสุวรรณเมธี จะมีกฐินในวันตี้ 8 แล้วก็เล่าประวัติของครูบาอาจ๋ารย์ประกอบ เพื่อจะหื้อศรัทธาญาติโยมเนี่ย โอ้ ได้ฮู้ว่าเปิ้นเป๋นใผตี้ไหนจาใด ทำไมเฮาเถิงจะต้องไปจ้วยเปิ้น ได้อู้ออกอากาศไป ก็ปรากฏว่าคุณโยมท่านนี้สนใจ๋ว่า โอ้ อันพระรูปนี้น่าสนใจ๋เนาะ เพราะเปิ้นเกยเฮียนเปรียญธรรมเจ็ดประโยคมาแล้วศรัทธา เปิ้นจบเปรียญธรรมเจ็ด อาจ๋ารย์นพดลก็ประมาณว่าเปรียญธรรมเจ็ดประโยคเนาะ ก็เลยสนใจ๋กั๋นกะ ก็ได้มา ตะวานี้เปิ้นไปตานพระ ตานกฐินตี้อันวัดบ้าน ตี้วังเหนือเนาะ วัดบ้านใหม่กะ วัดบ้านใหม่วังเหนือหรืออย่างเนี้ยเนาะ วัดแพะไต้ แพะใหม่หรือแพะไต้เนี่ย ซึ่งอันท่านรองเจ้าอาวาส เปิ้นเป๋นรองเจ้าอาวาสวัดลำเปิง เปิ้นเป๋นคนตี้หั้น เปิ้นเอากฐินมาทอดถวายตี้วัดของเปิ้น ก็มีก๋านแสดงกั๋นหลายอย่างนะ แต่ว่าหันลักผ่ออยู่ ได้ไปหันในเฟซบุ๊กของท่านอาจ๋ารย์พระมหานพดลสุวรรณเมธี แล้วก็ครูบาอาจ๋ารย์ตี้วัดแพะไต้ ได้เปิ้นออก โยมเปิ้นบอกว่าไปปะท่านอาจ๋ารย์นพดลพอดี โอ้ ผมว่าขอบคุณท่านมหาตี้เป๋นสะพานบุญเนาะ ได้อู้จ๋าเรื่องอาจ๋ารย์มหานพดล แล้วผมไปเจอตั๋วจริงของเปิ้น ได้อู้ได้จ๋ากั๋น ฮู้สึกอันเลื่อมใสศรัทธาประทับใจ๋เปิ้น ได้ถวายปัจจัยสนับสนุนอันกฐินของเปิ้นตวยนะ ก็เป๋นสิ่งตี้ดีเนาะศรัทธาเนาะ อาตมามีครูบาอาจ๋ารย์ตี้อาตมาเคารพนับถือด้วยหัวใจ๋นะ ก็มีบ่กี่รูปกี่องค์ ถ้านับเป๋นร้อยๆ องค์นี่ก็ หนึ่งในนั้นก็มีท่านอาจ๋ารย์พระมหานพดลสุวรรณเมธีรูปนึ่ง ตี้เป๋นพระสงฆ์ตี้อาตมาชื่นชมยกย่องว่าเป๋นครูบาอาจ๋ารย์ตี้บ่มีข้อสงสัยในวัตรปฏิบัติของต้านแม้แต่เรื่องเดียวเนาะ ในเรื่องของก๋านปฏิบัติธรรม ในเรื่องของก๋านเป๋นเจ้าคณะปกครอง ในเรื่องของก๋านศึกษาทุกสิ่งทุกอย่าง อาจ๋ารย์เปิ้นเป๋นคนบริบูรณ์ไปหมด เฮานี่บ่ได้เกิ่งเปียมเปิ้น ความฮู้ความสามารถในเรื่องของก๋านเตสน์ ก๋านสอน ก๋านปฏิบัติ ซึ่งเป๋นพระมหาเถระรูปนึ่งของจังหวัดลำปางเฮา 30 กว่าพรรษา 40 พรรษา ตี้บวชเป๋นพระสงฆ์องค์สังฆเจ้ามา ได้ประพฤติวัตรปฏิบัติธรรม ได้สนองงานคณะสงฆ์ ได้ทำหน้าตี้ของพระเผยแผ่มาโดยตลอดศรัทธา จ๋นปัจจุบันนี้ก็บ่จะมีเวลาได้พักผ่อน ไปหั้นไปนี่ ไปก๋านไปงาน ไปจ้วยเหลือพระเถระพระสังฆาธิการ ในก๋านปฏิบัติหน้าตี้ในด้านส่วนตั๋วนั้น ก็พัฒนาวัดวาอาราม วัดบรรพตสถิต ซึ่งอาจ๋ารย์ได้เป๋นเจ้าอาวาสอยู่เนี่ย เป๋นวัดตี้สัปปายะ เป๋นวัดตี้เหมาะแก่ก๋านปฏิบัติ คนตังหลายก็ไปแอ่วไปปฏิบัติ ส่วนราชก๋านก็ไปใจ๊สถานตี้หั้นในก๋านอบรมกลุ่มต่างๆ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ นักเฮียน นักศึกษา รัฐวิสาหกิจ องค์กรต่างๆ ไปใจ๊สถานตี้ของวัดบรรพตสถิตในก๋านปฏิบัติธรรมมาโดยตลอด เป๋นสำนักปฏิบัติธรรมแห่งนึ่งของจังหวัดลำปาง จ๋ำบ่ได้ว่าแห่งตี้เต้าใดเนาะ ก็อาตมาเองได้ผูกพันกับครูบาอาจ๋ารย์มาตั้งแต่ครั้งเป๋นสามเณร คือเป๋นสามเณรในรุ่นราวคราวเดียวกั๋น แต่อาตมาจะอายุนักเหลือเปิ้นหน้อย เปิ้นบวชเป๋นเณรตั้งแต่อายุ 14 15 เนาะ 14 15 เป๋นเณร จบ ป.4 ก็เป๋นเณรเลย จบ ป.6 ก็เป๋นเณรเลยศรัทธา เปิ้นเป๋นคนตี้มีความตั้งใจ๋เฮียนบาลีตี้วัดบ้านใหม่เนาะ แล้วก็สอบเปรียญธรรมได้สามสี่ประโยค หลวงป้อวัดศรีล้อมต๋อนนั้นก็ปาเปิ้นมาเฮียนในเวียง แล้วก็เป๋นสามเณรองค์แรก ของวัดศรีล้อมตี้สอบได้เปรียญธรรมหกประโยค ซึ่งสร้างเสียงเกรียวกราวหื้อคนตังหลายติดต๋ามว่า โอ้ อันสามเณรต๋นนี้จะไปจาใดพ่อง ต่อมาก็ โอ้ บ่าเดี่ยวนะ เถิงปัจจุบันนี้ ก็ถือว่าสามเณรรูปนั้น เป๋นสามเณรตี้มาเป๋นตุ๊เจ้าตี้มีคุณภาพอยู่ในขณะนี้ อาตมาติดต๋ามผลงานของเปิ้นมาเมิน จ๋นมาบวชครั้งตี้สองเนี่ย ได้รับใช้ใกล้ชิด ได้ทำงานในฐานะพระสงฆ์เผยแผ่พระพุทธศาสนาของจังหวัดลำปางร่วมกั๋น ซึ่งมีท่านอาจารย์เป๋นผู้นำ ผู้นำกลุ่ม ผู้นำกลุ่มเผยแผ่เนาะ ของจังหวัดลำปาง โดยเมตต๋ามอบหมายงานโดยหลวงป้อเจ้าคณะจังหวัดพระจินดารัตนาภรณ์ ซึ่งก็หลวงป้อคงบ่ผิดหวังละ เพราะว่ามอบหมายถูกคน ท่านอาจารย์ได้เป๋นพระสงฆ์เผยแผ่ก็มาจัดก๋านดูแลเรื่องของก๋านเผยแผ่ มีก๋านเผยแผ่พระพุทธศาสนาตางช่องตางหลายช่องตางตวยกั๋น โดยเฉพาะช่องตางวิทยุเนาะ ก็ได้ประสานงานกับเครือข่ายสถานีวิทยุคลื่นสีขาว แล้วก็สถานีวิทยุ 106.50 เมกะเฮิรตซ์ เอาพระสงฆ์องค์สังฆเจ้าในสังกัดในทีมเผยแผ่ของจังหวัดลำปางไปทำงานตวยกั๋น ไปเป๋นพระนักเผยแผ่ ไปเตสน์ไปสอนตวยกั๋นทุกวันศรัทธา ทุกวันวันจันทร์เถิงวันติ๊ดเนาะ หลายชั่วโมงตวยกั๋น ต๋อนเจ๊าก็ อย่างอี้ก็ถือว่าอาตมาก็เป๋นเวลาช่วงนึ่งของเครือข่ายพระนักเผยแผ่ของจังหวัดลำปาง ตี 3 เถิงตี 5 กะเดี่ยวสัก 8 โมง 9 โมงก็จะมีอีกรูปนึ่งนะ ท่านอาจารย์พระมหาอดิศร อัคควุฒโธ แล้วก็ช่วงของ ช่วงต๋อนเย็น ต๋อนเย็นนี่หลายช่วงชั่วโมงศรัทธา 15 เถิง 16 นาฬิกา 16 เถิง 17 17 18 18 19 19 20 จอดตลอดจ๋นไปเถิง 22 เนาะศรัทธา มีพระสงฆ์นักเผยแผ่ เครือข่ายนักเผยแผ่ของจังหวัดลำปางมาจัดรายก๋านร่วมกั๋น ตี้สถานีของวิทยาลัยสงฆ์นครลำปาง ก็ด้วยเมตตาบารมี สุมาเต๊อะศรัทธา ด้วยเมตตาบารมีของท่านอาจารย์พระมหานพดล สุวรรณเมธี ในฐานะของประธานกลุ่มเผยแผ่ แล้วก็ในฐานะนึ่งก็เป๋นเจ้าคณะอำเภอวังเหนือเนาะ ซึ่งเปิ้นจะมีกฐินในวันตี้ 8 ตี้จะเถิงนี้ วันนี้วันตี้ 7 วันพูกละศรัทธา วันตี้ 8 เป๋นกฐินตกค้าง บางคนก็ว่ากฐินโจ๋ร โจ๋รก็คือไปป้นวันสุดท้าย ไปป้นบุญนะศรัทธา บ่ใจ้ไปป้นเอาตังค์นะ ไปป้นเอาบุญ วันสุดท้าย ก็ฝากประชาสัมพันธ์มาหาอี่ป้ออี่แม่วังเหนือของเฮาเนาะ ถ้าช่วงอื่นเนี่ย อู้ตี้ไหนเปิ้นก็บ่ได้ยินนะ ปี้น้องวังเหนือ แต่ว่าถ้าเป๋นช่วงต๋อนเจ๊านี่ พอดีว่าสัญญาณออกอากาศจากคลื่นสีขาวเนี่ยส่งไปตี้เวียงป่าเป้า เวียงป่าเป้าก็ส่งไปตี้ตางวังเหนือ ปี้น้องตางวังเหนือก็จะได้ยินน้ำเนียงเสียงธรรมจากครูบาอาจ๋ารย์ในเครือข่ายตลอด ก็ถือโอกาสฝากงานของท่านอาจารย์พระมหานพดลวันนี้เนาะ กับปี้น้องเฒ่าแก่ ปี้น้องตางวังเหนือของเฮาเนาะ ว่าจาใดก็ต๋ามได้ไปจ้วยเหลือเติมเติมกั๋น ไปร่วมจ้วยกิจกรรมงานกฐินของท่านพระอาจารย์นพดล พระมหานพดล สุวรรณเมธี วันตี้ 8 นี้หลายงานศรัทธา วัดสันมณะก็จะมีงาน แล้วก็วัดสันกู่ทองก็จะมีงาน ศรัทธาญาติโยมอี่ป้ออี่แม่ ก็ใก้ตี้ไหนก็ไปตี้หั้นเนาะ ใก้ตี้ไหนก็ไปตี้หั้น เรียนเชิญเจริญพรกับปี้น้องตางวังเหนือตวยเนาะ ปี้น้องตางอันเวียงป่าเป้าแม่ขะจานเนาะ ท่านอาจารย์ก็อาจจะใหม่อยู่สำหรับก๋านตี้จัดรายก๋านผ่านคลื่นสีขาว เพื่อชาวประชา เปิ้นจะจัดทุกวันพุธเนาะ ซึ่งวันพุธตี้ท่านอาจารย์พระมหานพดล สุวรรณเมธีจัดนั้น สัญญาณตี้ส่งไปตางเวียงป่าเป้า เวียงแม่สรวย เวียงป่าเป้านี้ เปิ้นออกอากาศรายก๋านอื่นของครูบาอาจ๋ารย์ตี้เวียงป่าเป้าอยู่เนาะ บ่ได้ออกอากาศของคลื่นสีขาวในช่วงนั้น ฉะนั้นก็เลยอาตมาได้เวลาตรงนี้ ซึ่งปี้น้องตางวังเหนือได้ฟังกั๋นนัก ก็เลยได้ประกาศมา ก็ประกาศเกือบจะทุกเจ๊าตี้ได้มีโอกาสประกาศประชาสัมพันธ์ เพื่อจะเป๋นกระบอกเสียงหื้อกับครูบาอาจ๋ารย์เปิ้น ก๋านทำบุญ ทำกุศล โอ้ ช่วงงานกฐิน ปี๋นี้นี่ศรัทธาญาติโยมได้มีโอกาสทำบุญกฐินทานหลายวัดหลายวาตวยกั๋น อาตมาก็มีโอกาสไปทำหลายวัด ไปจ้วยหลายวัดเนาะ รวมเถิงตี้ไปเป๋นเจ้าภาพเนาะ ก็สองวัดปี๋นี้นะ เป๋นเจ้าภาพหื้อกับวัดบ้านเกิดของอาตมาคือวัดทุ่งโป่ง แล้วก็ไปเป๋นเจ้าภาพหื้อกั๋นกับต้านอาจ๋ารย์เสน่ห์กาหลง ตี้วัดบ้านกิ่ว ร่วมกับครูบาอาจ๋ารย์ อาตมาก็เป๋นเพียงผู้ประสานงานเนาะ ประสานงานหื้อเปิ้นนำในเบื้องต้น พอต่อมาครูบาอาจ๋ารย์เปิ้นฮับปากว่าจะไปเป๋นเจ้าภาพหื้อ ก็ได้ถอยออกมาเพื่อจะอำนวยก๋านดูแลอยู่เบื้องหลัง คนเฮาจะทำคุณงามความดีจะบ่จ๋ำเป๋นจะต้องอยู่ตังหน้าตลอดเวลา ศรัทธา โอ้ อันนี้กฐินผม ผมเป๋นคนเยียะ ผมเป๋นจัดก๋าน ผมจะต้องกล่าวอย่างอั้นอย่างอี้ อาตมาบ่เกยกึ๊ดเนาะ กึ๊ดว่าเยียะจาใดหื้อครูบาอาจ๋ารย์เนี่ย เปิ้นได้อานิสงส์ของกฐิน แล้วก็ได้บุญได้กุศลจากก๋านตี้ศรัทธาไปตอดกฐิน ได้ปัจจัยบริวารมาพัฒนาวัดวาอารามของเปิ้น อย่างอี้ก็ปอใจ๋แล้ว ศรัทธาบ่ได้กึ๊ดเถิงเรื่องอื่นตี้นักหนาไปกว่านี้แล้วเนาะ คนเฮาเนี่ยถ้าทำงานเอาบุญมันก็ได้บุญ ถ้าทำงานเอาหน้ามันก็ได้หน้าเต้าอั้นน่ะ ศรัทธา บางครั้งมันสวนทางกั๋นนะ ได้หน้าแต่บ่ได้บุญ ได้บุญแต่บ่ได้หน้า ก็เลือกเอาอันใดตี้เป๋นประโยชน์กับเฮา อาตมานี่เลือกเอาทำบุญได้บุญ บ่เอามันนะ หน้านั้นนะ หน้าก็หัวล้านกว้างลึ่งอยู่นี่ จ้างมัน เอาบุญไว้ก่อน แล้ววันก่อนนะ อาตมาได้ไปตี้พุทธศรีคีรี แล้วก็ได้ไปปวารณาตั๋วกับต้านพระอาจ๋ารย์วรรณชัย ชยานันโท ว่า โอ้ ต้านอาจ๋ารย์ เดี๋ยวผมจะมาติดตั้งระบบก๋านออกอากาศตี้บนดอยไว้หื้ออาจ๋ารย์เนาะ จะมีโน้ตบุ๊ก แล้วก็จะมีแอมป์ตั๋วน้อยๆ เปิ้นเรียกว่ามิกเซอร์เนี่ย มาติดตั้งหื้อกับต้านอาจ๋ารย์ อาจ๋ารย์จะได้บ่ต้องลง เดินขึ้นลงขึ้นลงดอยไปจัดรายก๋านตี้วัดปากตางเจริญ เปิ้นก็ดีใจ๋ ศรัทธา เปิ้นว่า โอ้ ขอบคุณ ขอบคุณ ขอบคุณต้านมหาจัดนักตี้เมตตากับผมนะ ความจริงเปิ้นเมตตาของอาตมา แต่ว่าเปิ้นเป๋นคนอู้ม่วน ศรัทธา อู้ม่วน เปิ้นจะคืออ่อนน้อมถ่อมตั๋ว จ๋นเฮาฮู้สึกว่าเฮาบ่คู่ควรกับก๋านตี้เปิ้นจะอ่อนน้อมถ่อมตั๋วกับเฮานะ เพราะเปิ้นเป๋นครูบาอาจ๋ารย์เฮาเนาะ แต่นั้นเป๋นอุปนิสัยของเปิ้นอี้เต๊อะ เปิ้นก็ขอบคุณอาตมาตี้จะไปทำหื้อเปิ้น ก็จะเร่งขึ้นไปทำ ไปเยียะ ไปแป๋งหื้อเปิ้นเหีย อินดูเปิ้นตี้เดินทาง เดินขึ้นลงขึ้นลงอะ 57 กิโล ไปกลับ 100 กว่ากิโล บางครั้งบางทีนี่เกิดปัญหาหมอกลงนัก ฝนตกนัก เอกก็บ่ได้ขึ้นบ่ได้ลงละ มาลงมาปากตางเจริญก็แจ้งแหมวันก็ไปเอียะ แล้วเปิ้นลงมาจัดรายก๋าน 6 โมงนี่จะต้องมาเถิง ออกตี 4 ตี 3 ตี 4 ก็ออกเดินทางมา หมอกต๋อนเจ๊ามันก็นักเนาะ ศรัทธาเนาะ ทัศนวิสัยบางครั้งบางทีมันก็เป๋นปัญหาในก๋านเดินทาง หลายคนก็บอก ครูบาอาจ๋ารย์หลายคนบอกว่า โอ้ บ่าก่อนเปิ้นนักกว่านี้นะต้านมหา บ่าก่อนนี้ตางเป๋นลูกรัง แต่บ่าเดี่ยวนี้ตางดีแล้ว สมัยก่อนเป๋นลูกรังเปิ้นลำบากกว่านี้ ต๋อนนี้สบายดีแล้ว เถิงจะสบายดี ศรัทธาญาติโยมก็จะไปทำหื้อเปิ้น อยากจะหื้อเปิ้นบ่ต้องเหน็ดเหนื่อยในก๋านเดินทาง จะไปติดตั้งโปรแกรมในก๋านถ่ายทอดหื้อเปิ้น อุปกรณ์บางส่วนเปิ้นก็มีแล้ว วันก่อนถาม ทีแรกไปดูอันโน้ตบุ๊กตี้ร้านร้านนึ่งในจอมตองก็ โอ้ มันก็บ่ปอสูงเต้าใด ก็กึ๊ดว่าจะซื้อโน้ตบุ๊กไปเหียเครื่อง แล้วก็แอมป์ตั๋วน้อยๆ ไปเหีย อุปกรณ์ต่อพ่วงอย่างต่างๆ แล้วก็เอาละอ่อนตี้เขาทำโปรแกรมเก่งเนี่ย ขึ้นไปติดตั้งโปรแกรมหื้อต้านอาจ๋ารย์ แต่ขึ้นไปอู้กับต้านอาจ๋ารย์ เปิ้นบอกว่า โอ้ โน้ตบุ๊กผมมีอยู่ ต้านนั้นมหาอี้นะ ถ้าโน้ตบุ๊กมีอยู่ก็คงจะบ่ได้ซื้อโน้ตบุ๊ก ก็ซื้ออุปกรณ์อื่นก็จะโอเคแล้ว ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายเนาะ ก็พอเวลา พอจะมีเวลาอู้เรื่องธรรมะ สัก 15 นาที 20 นาทีจะได้หรือไม่ โอ้ บ่ตันอู้เนาะ ก็เป๋นปกิณกะธรรมเหมือนเดิมแหมละ ศรัทธาอี่ป้ออี่แม่ก็คงจะเกยได้ยินเรื่องของพระมหาชนกเนาะ พระมหาชนกนั้นเป๋นชาดก ซึ่งพระพุทธเจ้านำมาเล่าหื้อเหล่าภิกษุตังหลายได้ฮับฟัง เนื้อหาข้อความของมหาชนกนั้น ซึ่งก็เกิดขึ้นในอดีตกาล พระราชาพระนามว่ามหาชนกนั้น เปิ้นครองราชย์อยู่เมืองมิถิลานคร เมื่อครองราชย์อยู่ตี้เมืองมิถิลานคร แคว้นวิเทหะ พระเจ้ามหาชนกมีพระราชโอรสสองพระองค์ คือว่าพระเจ้าอริฏฐชนกองค์นึ่ง แล้วก็โปริฏฐชนก โปละนะ โปลชนกองค์นึ่ง พระราชาพระราชทานต๋ำแหน่งอุปราชแก่พระโอรสตึงสองพระองค์ ต่อมาพระราชาเสด็จสวรรคตก็ได้ องค์รัชทายาทก็เป๋นอันผู้ปี้เนาะ พระอริฏฐชนกเป๋นพระราชา ก็แต่งตั้งตั๋วน้องเนี่ยเป๋นพระโปลชนกเป๋นอุปราช ต่อมามีเสนาบดีตี้เกยเป๋นเสนาบดีมาก่อนเนี่ย พออันต๋ำแหน่งเสนาบดี หรือว่าต๋ำแหน่งก๋านปกครองเนี่ย ตกอยู่ในมือพระโอรสตึงสองพระองค์ ก็เยียะจาใดตี้ตั๋วเก่าจะขึ้นมาเป๋นมหาเสนาบดีได้ ก็เลยยุแหย่ศรัทธา ยุแหย่กษัตริย์ผู้เป๋นปี้อ้ายเนี่ย ว่า โอ้ บ่าเดี่ยวเนี้ย พระเจ้าอันโปลชนกเนี่ย ฮู้สึกว่าน้องของต้านเนี่ยกึ๊ดบ่ซื่อนะ บ่าเดี่ยวนี้ดูแล้วจะสร้างผลงาน จะทำหยังเหมือนกับว่าตั๋วเก่าเนี่ยเป๋นพระราชาเสียเอง ดูเหมือนจะข้ามหน้าข้ามต๋าพระองค์นะพระเจ้าข้า ถ้าบ่ระวังไว้ดีบ่ดีเนี่ย วันหน้าจะแย่งราชสมบัติของพระองค์ จะขึ้นมาเป๋นกษัตริย์ ขึ้นมาเป๋นราชาแตนพระองค์ก็เป๋นได้ ยุแหย่แรกๆ ก็บ่ค่อยเจื้อศรัทธา แต่พออู้หมั่นเข้าหมั่นเข้า กษัตริย์ผู้เป๋นปี้อ้ายนั้นก็กึ๊ดว่า เอ๊ะ บ่ลางจะแต๊กะหา ตี้อันอำมาตย์เขามาฟ้องนี่ บ่ลางว่าน้องเฮามันจะกึ๊ดอย่างอั้นก้าอี้นะ ศรัทธาญาติโยม พอยุหมั่นเข้าหมั่นเข้า เปิ้นบอกว่าน้ำทีละหยดตกใส่หินมันยังกร่อนเนาะ หัวใจ๋อ่อนๆ ของคนเฮาเนี่ย มันก็บ่แน่นะ มันก็จะหวั่นไหว หวั่นไหวได้ สุดท้ายมา กษัตริย์ต้าน พระราชาพระนามว่าปริตตชนกนะ พระราชาอริฏฐชนกนี้ก็ได้อันเจื้อ พอเจื้อแล้วก็ขับไล่น้องบ่าวเนี่ย บอกว่า เออ จะฆ่าน้องก็อายเขา เหมือนกับว่า เออ ก็ยังฮักน้องอยู่ เอาละ บ่ฆ่ามันละ ไล่มันไปอยู่ตี้อื่นเหีย อยู่ไก๋ๆ เฮา มันจะได้บ่สร้างผลงาน มันจะได้บ่ส่องสุมก๋ำลังตี้นี่ พระโปลชนกนั้นพอถูกไล่ออกจากวังจากบ้านจากเมืองไป ก็บ่ได้เสียใจ๋หยัง กึ๊ดว่า โอ้ ดีเหียอีก เฮาจะได้ไปพักผ่อน เฮาตั้งใจ๋ทำราชก๋าน ถ้าเสด็จปี้บ่หันดีหันงาม หันว่าเฮาจะเป๋นผู้ตี้มาแย่งชิงราชสมบัติ ก็ป่อยเปิ้นเต๊อะเนี่ย ก็ได้ออกจากเมืองไปต๋ามตี้โดนไล่ไป หื้อไปอยู่ชายแดนตี้บ่เจริญรุ่งเรืองหยังเลยตี้แห่งนึ่ง ความตี้เปิ้นเป๋นลูกเจ้าลูกกษัตริย์มาศรัทธา เถิงจะไปอยู่ชายแดนตี้ไหนก็ต๋าม ก็มีคนติดต๋ามหลามตวยไป แล้วก็ปี้น้องจาวบ้านตี้ฮู้ข่าวว่าอดีตเสนาอำมาตย์ลูกของกษัตริย์ของตั๋วเก่าเนี่ย มาอยู่ในพื้นตี้ในบ้านในจองในชนบทนิคมของตั๋วเก่า ก็เข้ามาปบปะ เข้ามาดูแลอุปัฏฐากอุปถัมภ์ แล้วก็ตั๋วของต้านโปลชนกนี้เป๋นผู้ตี้มีอัธยาศัยไมตรีดี คนตังหลายก็ฮักก็ชอบปอ เมื่อคนตังหลายฮักชอบปอนั้น กษัตริย์ผู้เป๋นกษัตริย์ ต้านโปลชนกนี้ ก็เลยกึ๊ดว่า เอ๊ะ ตี้ผ่านมาเนี่ย ปี้อ้ายเฮาเนี่ยมากึ๊ดว่าเฮาเนี่ยซ่องสุมก๋ำลังเปื้อจะยึดราชสมบัติเปิ้น เฮาเองบ่มีความกึ๊ดจะอั้นสักหน้อย เอาละ บ่าเดี่ยวนี้ได้โอกาสตี้เฮาจะเอาคืนละ คนตังหลายมาสวามิภักดิ์มาอยู่กับเฮา ก็เลยถือโอกาสฝึกปรือในเรื่องของก๋านรบทัพจับศึก เพราะเปิ้นมีความชำนาญในด้านนี้ ก็มาฝึกปรือทหาร ทีแรกก็ฝึกเอง ต่อมาก็ทหารตี้มันเก่งแล้วก็จ้วยกั๋นฝึกฝน ทหารตังหลายตี้มาอยู่กับอันพระโปลชนกนี่ก็มีจิตใจ๋ฮึกเหิม ก็อยากจะไปจ้วยเจ้านายของตั๋วเก่ากู้ฐานะคืน เมื่อก๋ำลังพร้อมแล้ว พระเจ้าโปลชนกนี้ก็เสด็จมาทั้งพร้อมกับอาวุธยุทโธปกรณ์เป๋นอันมาก เข้าไปเพื่อจะไปต่อกรหรือว่าไปฮบกับพระเจ้าอริฏฐชนกผู้เป๋นปี้อ้าย เมื่อเป๋นอย่างอั้นก็ได้ คนสมัยก่อน ก่อนจะไปฮบกั๋น เดินทางไปเถิงล้อมเมืองแล้วก็ส่งหนังสือไปเนาะ บอกว่าพระเจ้าปี้จะฮบก็ว่าจะมอบราชสมบัติ ถ้ามอบ ราชสมบัติดีๆ ก็จะบ่เยียะหยังหื้อ แต่ว่าถ้าบ่มอบมาก็จะฮบเอา พระเจ้าอริฏฐชนกนั้นได้สดับดังนั้นก็ปรารถนา บอกว่า เอ้า ในเมื่อเฮาเป๋นกษัตริย์ ฮบก็ฮบกะ อี้น่ะ ปรารถนาตี้จะรบ ก๋านรบครั้งนี้ จะชนะหรือแป๊ก็จ้างเต๊อะ บ่อาจจะทราบได้ พระองค์ตรัสสั่งพระอัครมเหสี หื้อดูแลรักษาพระครรภ์หื้อดี แล้วก็ตรัสสั่ง แล้วก็เสด็จกรีธาทัพออกจากพระนครไป ครั้งนั้นทหารของพระเจ้าโปลชนก ยังพระราชาอริฏฐชนกหื้อเถิงชีพตักษัย ก็คือได้ฆ่า ได้ประหาร ได้ฆ่าพระเจ้าโปลชนกต๋ายบนคอจ๊างซะนะ ชาวพระนครทั้งสิ้นพอฮู้ว่าพระราชาสวรรคตก็เกิดโกลาหลกั๋นทั่วไป ฝ่ายพระเทวีทรงทราบว่าพระราชสามีสวรรคตแล้วก็รีบเสด็จเก็บของสำคัญเงินทองใส่กระเป๋าผ้าเก่าๆ ปูปิดไว้ แล้วก็ใส่ข้าวสารข้างบน นุ่งผ้าเก่าๆ เศร้าหมองออกไปนะ ก็เหมือนกับคนตี้เป๋นจาวบ้านบ่าดท้ายนี่กะ แต่งตั๋วมอมแมมออกไป ไปนั่งอยู่ตี้ศาลาแห่งนึ่ง มีคนเดินทางไปนครจ๋ำปา กะ ไปอยู่ศาลาแห่งนั้น คอยถามว่า ตี้อันท่านจะเดินทางไปตางใด ท่านจะเดินทางไปนครจ๋ำปา กะก่อเอี้ย เพราะพระองค์เกยทราบว่า เกยสดับ เกยทราบว่ามีนครจื้อจ๋ำปา กะ อยู่บ่ไก๋จากนครของพระองค์ อาศัยอำนาจบุญญาบารมีของบุตรในพระครรภ์ของพระนาง จึงได้อาศัยนั่งในเกวียนของชายคนนึ่ง จ๋นเถิงนครจ๋ำปา กะ พระนางเสด็จลงจากเกวียน ณ ตี้ใก้ประตู๋ด้านทักษิณ ทิศเหนือของ ด้านทิศใต้เนาะ ของนครนั้น ประทับนั่งอยู่ตี้ศาลาแห่งนึ่ง ขณะนั้นมีพราหมณ์ชาวนครจ๋ำปา กะคนนึ่ง จื้อว่าอุทิจพราหมณ์ เป๋นพราหมณ์มหาศาล เป๋นอาจ๋ารย์ทิศาปาโมกข์ แวดล้อมด้วยลูกศิษย์ 500 คน ไปอาบน้ำมาก็ก๋ายมาตรงนั้น โอ้ อัน พอก๋ายมาตรงนั้นน่ะ หันนางนั่งอยู่หั้นก็เข้าไปหาสอบถามกั๋นแล้วได้ความว่าอย่างอี้ ก็เลยแกล้งกะลิบอกว่านางบ่ต้องบอกใผเน่อ บ่าเดี่ยวเฮาจะบอกลูกน้องเฮาเนี่ย ออกบอกลูกศิษย์เฮาว่านางนี่เป๋นน้อง เธอจงเข้าไปอยู่ใน ไปกับเฮา ไปอยู่กับครอบครัวของเฮาในฐานะของน้องสาวเนาะ เอี้ย ซึ่งก็ปาพระมเหสีนี้ไปอยู่ในฐานะของน้องสาว ได้บำรุงอุปัฏฐากอุปถัมภ์จ๋นพระมเหสีได้คลอดบุตร คลอดพระโอรสพระกุมาร คลอดพระโอรสออกมา ซึ่งมีผิวพรรณดังทอง พระเทวีขนานพระนามพระโอรสว่ามหาชนกกุมาร ศรัทธา นี่เป๋นเรื่องราวตี้ศรัทธาญาติโยม อาตมาคิดว่าคงเกยได้ยินมาแล้ว เมื่อมหาชนกกุมารเจริญเติบโตเติบใหญ่มา ก็ได้เล่าเรื่องราวทั้งหมดหื้อฟัง พระมหาชนกนั้นก็พอได้ฮู้ว่าตั๋วเก่าเป๋นหน่อเนื้อเจื๊อกษัตริย์ ก็ได้เดินทางไปขอปัจจัยขอสตางค์แม่ไปทำก๋านค้าขาย เพื่อจะหื้อได้ปัจจัยเงินคำมาซื้ออาวุธยุทโธปกรณ์ จ้างทหารไปจ้วยยึดราชสมบัติคืนมา แต่ว่าระหว่างเดินทางนั้นเรือเกิดอับปาง พระมหาชนกว่ายอยู่ในน้ำก๋างทะเลนี่ 7 วัน ศรัทธา จ๋นสุดท้ายนางอันเมขลา มณีเมขลามาอุ้มยกออกจากทะเลไปได้ เอาไปไว้ตี้ราชอุทยานของพระเจ้าโปลชนกเนาะ พระเจ้าโปลชนก ซึ่งเป๋นแผ่นดินตี้เป๋นอดีตเดิมก็เป๋นของพระเจ้าอริฏฐชนก ซึ่งเป๋นพระบิดาของมหาชนกกุมาร เมื่อไปอยู่ตี้ปื้นเก๊าไม้หั้น ในวันตี้ 7 ของก๋านสวรรคตของพระราชาพระนามว่าโปลชนก ก็คืออันพระเจ้าอาของพระกุมาร มหาชนกกุมาร เปิ้นสวรรคตไป บ่มีใผขึ้นครองราชย์ เปิ้นก็ส่งอันล้ออันราชรถเนาะ ราชรถส่งไป ถ้าราชรถไปจอดตี้ไหนก็เจิญคนนั้นเข้ามาเป๋นพระราชา ซึ่งราชรถก็วิ่งไปตี้อันราชอุทยาน ก็ไปหยุดตี้มหาชนกกุมารนอนอยู่หั้นน่ะ สุดท้ายก็ได้ขึ้นครองราชย์เป๋นพระเจ้าอยู่หัว คนเฮาเปิ้นมีบุญนะศรัทธา ถ้ามีบุญก็จะได้กลับไปตี้เก่าของเปิ้น โดยตี้บ่ต้องรบรับจับศึกอะหยังสักอย่าง นี่ บุญของเปิ้นจะ ราชสมบัติจะเป๋นของเปิ้น แล้วก็พระเจ้าอัน พระเจ้าโปลชนกนั้นเปิ้นมีลูกสาวคนนึ่ง ก็ได้อภิเษกกับมหาชนกนี้เนาะ คือลูกปี้ลูกน้องอะศรัทธา เจื๊อกษัตริย์นี่ส่วนมากก็ลูกปี้ลูกน้อง เปิ้นก็จะได้อภิเษกสมรสกั๋นเนี่ย ขึ้นครองราชย์ ขึ้นครองบัลลังก์ตวยกั๋น บ่มีฝ่ายใดตี้สูญเสีย ก็เล่านิทานหื้อฟังเล็กๆ น้อยๆ ประกอบหื้อศรัทธาญาติโยมได้ฟังน้ำฟังธรรม อาจจะ โอ้ เป๋นสาระธรรมอะหยังตี้บางครั้งก็อาจจะเคร่งเครียดไปก้าอี้นะ เล่าประกอบหื้อหน้อย ทำไมเถิงเล่าย่อ ก็เพราะว่าเวลามันมีน้อย และอีกอย่างนึ่ง อาตมาคิดว่าศรัทธาญาติโยมก็ได้ฟังมาแล้ว ทบทวนหื้อฟังเล็กน้อย อันละได้เวลาตี้จะแบ่งปั๋นหื้อกับศรัทธาอี่ป้ออี่แม่ได้โทรมาอู้มาจ๋า มาแบ่งกั๋น วันนี้ศรัทธาต๋าจะตุ๊บลงติ๊กๆ แล้ว ได้พักผ่อนน้อย ตะคืนก็ออกรายก๋านไป จะพักผ่อน โอ้ โยมป้อเปิ้นโทรมา โยมป้อตี้อู้เถิงตะกี้เนาะ เปิ้นโทรมา โยมป้อถาวรนี่นะ เปิ้นโทรมาอู้จ๋าเถิงเรื่องตี้อาตมาได้จัดรายก๋านไป เปิ้นก็ชอบนี่นะ อู้ มันฟังมันอันได้ประโยชน์หลายอย่าง ต้านอาจ๋ารย์นี่นะ ทั้งๆ ตี้อาตมาว่า เออ บางครั้งมันก็เป๋นปกิณกะนะ ต้านนั้นโยมป้อนี่นะ อู้กั๋นเรื่องตี้เปิ้นเฮียนเปรียญธรรมได้เจ็ดประโยค แล้วเปิ้นสอนนักธรรมบาลีมา แล้วก็ โอ้ ไล่เถิงคนเก่าคนแก่ตี้อาตมาฮู้จัก อย่างต้านอาจ๋ารย์มหาน้อม อาจ๋ารย์มหาชเวงวงศ์เนี่ย เปิ้นก็ฮู้จักสนิทกั๋น เป๋นรุ่นน้องของเปิ้นอี้น่ะ ก็เลยได้อู้กั๋นเมินปะ นอนปะจะ 4 ทุ่ม 5 ทุ่มเหมือนกั๋นศรัทธา ปะ 5 ทุ่มอี้นะ นอนบ่ากี่งีบ แล้วก็สะดุ้งตื่นมาก็มาจัดรายก๋านอี้ สะดุ้งตื่นมาตั้งแต่ตี 2 ป๋ายสักหน่อยเนาะ ตั้งนาฬิกาไว้ นาฬิกาปลุกมาก็ตื่น ตื่นมาก็จัด มานั่งจัดรายก๋าน ก็ธรรมดา ธรรมชาติของร่างก๋ายของมนุษย์คนเฮา ถ้าได้พักผ่อนน้อยมันก็บ่สดชื่นเนาะ แต่ใจ๋สดชื่นนะ ร่างก๋ายมันลู่ ต๋าลู่จะหลับติ๊กๆ เลยต๋า เอาละ ศรัทธาอี่แม่โทรมาแล้ว แม่น้อยท่าโทก เจริญปอนแม่ อี่แม่ก็ปิดวิทยุเหียก่อน ค่อยอู้ สาธุ ถ้าโทรติดแล้วปิดวิทยุก่อนเนอะ ถ้าบ่ปิดวิทยุเฮาก็ปิดสายตางเพศนะ เจริญปอนแม่ แม่เพน คนสู้ชีวิต ไหว้สาเจ้า เจริญปอนแม่ เจ้า ชัดเจนดีเด้อ หื้อกำลังใจ๋เด้อ เออ ชัดเจนดีเนาะ เออ เจ้า ธรรมะก็มีสาระดีเนาะ เจ้า อี่แม่มีหยังจะแบ่งปันวันนี้ แสงไฟสว่างต๋านะเนาะ ได้ก้า เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ฟังชัดเจนด้วยลมจากธรรมหาเด้อ ไหว้สาเจ้า สาธุ ขอบคุณเนาะ มาเร็วไปเร็ว โยมแม่ โยมแม่เพน โยมแม่เพนคนสู้ชีวิต จากเจียงใหม่ เอ้า ปี้น้องเวียงป่าเป้าฟังอยู่ก็ ปี้น้องวังเหนือก็ได้เนอะ ปี้น้องวังเหนือนะ อยู่ตางใดโทรกั๋นมาเนอะ ปี้น้องตางวังเหนือ เจริญปอน เจริญปอนแม่พวงผกา วันนี้ท่านมีไหน วันนี้มีตี้เมืองปาน อี่แม่วัดต้งโป่งเนอะ แหมบุตรอี่แม่จะหื้อลูกสะใภ้โอนเงินไปฮอมวันอาจ๋ารย์ท่านนพดลเนอะ โอ้ บุญฮักษา ขอบคุณอี่แม่หลายๆ เนอะ เจ้า มีก๋ำลังใจ๋ โทรแล้วไว้ มีอาก๋านอยู่ แม่ อ๋อ เจ้า โทรไว้หื้อลูกสะใภ้ แล้วก็หื้อมัน เจ้า โอนเงินเข้าหื้อเนอะ เจ้า แม่ฮอมเต้าใด จะฮอม 200 อ๋อ ดีแล้ว ดีแล้ว ขอบคุณ ขอบคุณ คนเล็กคนน้อยไปเนาะแม่เนาะ เจ้า เป๋นอานิสงส์ ท่านกลับเมื่อใด กลับมาเถิงตะคืนพอ 2 ทุ่มแล้วแม่ กลับลูกเจียงใหม่นะ ลำปางก็ หนาวแม่ ต๋อนเจ๊านี่เย็นนะ อันนี้เนอะ ปากนั้นคือคนอื่นโทรมาเนอะ นมัสการเต๊อะเนอะ เจ้าแม่เจ้า ขอบคุณเจ้า เจ้า เอา เจริญปอน ไหว้สาเจ้า อีก้า ปิดวิทยุเหียก่อน สาธุเจ้าแม่ ขอบคุณเจ้า เจ้า นอนไหนวันนี้ วันนี้แม่นอนบ้านทุ่งละเจ้า อ๋อ กลับแล้วเนาะ เจ้า พ่อแม่จะได้ไปดากฐินบ้านน้องบ่าวเจ้า โอ้ ไปเต๊อะเนาะ เอาบุญ เอาบุญ เอาบุญมาแบ่งปั๋นกั๋นเนาะ เออ ถ้าเอามาฝากแม่เนาะ เจ้า เอาเลย เอาไปหมดแซดเลย สาธุ สาธุ เอาจะไปอันเมืองฝางก่อนเนาะ ปู๊นแม่จันทร์ศรีสุขา บ้านแจ่งหัวลิน อำเภอฝาง เจ้า ไหว้สาเจ้าตุ๊ลุง ตื่นแล้วกา นอนอยู่ในมุ้งกา เจ้า มาละโทรกั๋น อ๋อ ลุกยัง จะมาเมืองฝางเมื่อใด ถ้าจะก๋างเดือนเนี่ย บ่หื้อเกินวันตี้ 20 เนาะแม่เนาะ โอ้โห จะมาเรื่อยๆ นี่มันใจ๋เนาะ ก็บ่าเดี่ยวนี้มันก็จะใก้ก๋างแล้วโล วันนี้วันตี้ 7 แล้วโล 7 8 9 10 ถ้าจะเป๋น 12 13 14 อย่างหมู่เนี้ยแม่ บ่ายวันอยู่ เจ้า เกียมของฝาก มาวันเสาร์เนาะ ถ้ามาวันนั้นมาวันอื่นอะ น่ะ จะแห่ไปวันเสาร์เนี่ย ไปปะปู๊นน่ะ ปฏิบัติธรรมปู๊นน่ะ เจ้า เจ้า สาธุนะแม่นะ เจ้า ไหว้สาเจ้า บุญฮักษาโยมแม่จันทร์ศรีสุขา แม่พิกุล บ้านแม่ยิ่ง อันเปิ้นซักเตี้ย อันเปิ้นซักเตี้ย ตู้อยู่ไหนนะ อยู่นี่แม่ อยู่วัดหลวงโป่ง อำเภอเมืองปานนี่แม่ ตี้แม่มาวันนั้นน่ะ ตี้อยู่วัดอยู่วาเนาะ เออ ก็เตียวติ๊กๆ อะ ชีพจรรองเท้า ใจ๋ก็บ่ได้ย่างเหมือนกั๋น แต่ว่าไปเที่ยวฮักอะ อ๋อ ดีละแม่ เอาบุญเนาะ เปิ้นจะลอยกระทง เดี๋ยวทางนี้จะได้ เดี๋ยวเข้ามาแอ่วแม่หญิงน่ะ เจ้าแม่ ถ้ามีเวลาเนาะ จะเอาเวลาไหนมา อยากหื้อตุ๊อันแป๋งอย่างเนาะ แป๋งนั่น ขอจ้วยหน่อย ขอจ้วยหยัง แป๋งห่มแม่จ๋ามอะ อ๋อ แม่จ๋ามเทวีกะ อ๋อ ปาตุ๊ไปแอ่วตังตี้พระธาตุจะกลับ อ๋อ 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 เดี๋ยวค่อยไปแอ่วหาเนาะ เจ้า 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 สาธุนะแม่เนาะ เจ้า ไหว้สาเจ้า สาธุ สาธุ อ้าว แม่สุแก้ว คำอ้วน ศรีโพธาราม ยังเน้อ สารภี เจริญปอนแม่ กราบนมัสก๋านเจ้า แม่ฟังอยู่เน้อ เออ ดีแล้ว ฟังกั๋น เจ้า เป๋นก๋ำลังใจ๋กั๋นเนาะแม่เนาะ เจ้า เจ้า เออ วันใดแม่บ่โทรมาก็สิจะง่อมเหมือนกั๋นเน้อ เจ้า ขอบคุณหลายๆ เจ้า บุญรักษาเน้อ เจ้า เจ้า โอ้ อันนี้คนจะเอากุญแจมาส่งแล้ว แม่จันเรือนใส กุญแจซาเล้งหื้อลูกเบา เปลี่ยนเป๋นแม่ขะแจก็ดีนะ เอาเปรียบฮะ แหมคนนึ่งได้รถเก๋ง แหมคนนึ่งจะเอารถซาเล้งหื้อ ใค่หื้อได้นะ เออ แต่ว่าไปเถิงลำปางกี่โมง 2 ทุ่มแล้วแม่เจ้า อ๋อ แม่ก็ไปวัดท่าอินอยู่ อ๋อ นั่นก็เฮาอันจะไปปู๊น เฮาก็มันอันกั๋วบ่ตันตังเพศเนาะแม่เนาะ ก็ดีนะ ว่ากลับมาเจ๊ามาเถิงเพศก็อาจ๋ารย์เปิ้นส่งข้อความมาว่าจัดรายก๋านแตนจิมอินน่ะ เออ ถ้าไปปู๊นมัน โธ่ จะไปเถิงดึกอะ นั่นน่ะ นั่นน่ะ ก็บ่ตันจัดรายก๋านน่ะ ก็มาเถิงปุ๊บอาจ๋ารย์ตักข้อความมาก็ โอ้ ตั้งเครื่องปุ๊บจบ ก็เข้ารายก๋านเลยดูแม่ แม่ปิ๊กเถิงบ้านก็ปอ 5 โมงอะ แต่ว่า อ๋อ เจ้า เจ้า 5 โมงเนาะ เฮากายอัน เฮากายวัดปากตางฮะกะ เอาอันเจไปลงหั้นก็ผ่อรถอาจ๋ารย์ โอ้ มาแต่รถอาจ๋ารย์นั้น อาจจะยาวอยู่อีกนะ เจ้า เจ้า ไปหนตางก็ไก๋เหมือนกั๋นนะ ไปวัดท่าหินเนี่ย เจ้าแม่ เออ เดี๋ยววันหน้าค่อยไป เออ คนเฮาขาดน้ำก็ต๋าย ขาดน้ำใจ๋ก็แห้งเหี่ยวนะ ใจ๋ละ ใจ๋ละเนาะ เปิ้นมีน้ำใจ๋ดีละ อาจ๋ารย์แผ่บุญไป แต่ว่าก็ได้จะหลายก็บอกกำเดียวบ่ได้เนาะ เจ้า เออ ถ้าบอกเมินกว่านั้นก็จะได้นี่อยู่ วันหน้าก็ไปจ้วยกั๋นหื้อแม่เนาะ วันตี้ 19 เจ้า 20 อี่แม่ก็ไปก่ะ ไปก่อไหวก่อ ไปก่ะ ไปนอนเลย เออ ซบเมยเนาะ เออ เจ้า เจ้า ไปปะกั๋นปู๊นเนาะแม่เนาะ ไปได้ก็ไปเหีย เออ ไป น้อย จ้ะ ไปบ่ได้ก็นั่งเฝ้าบ้านก็เนาะ เออ นะ นะ วันหน้านั่งเฝ้าบ้านก็จะมาอยู่ตวยเพี้ย จะเฝ้า เออ สาธุ สาธุ บุญรักษาแม่เนาะ เออ ทำลายชีวิตไว้ก่อนนะ เจ้า สาธุ ขอบคุณแม่นะ เจ้า ไหว้สาเจ้า สาธุ เออ แม่บัวคำเมืองฝาง โยมแม่บัวคำ ตื่นเจ๊าแล้วกา ไหว้สาเจ้า โอ้ เจ้า ตื่นตั้งแต่ตี 2 มาแล้ว ดู เจ้า ตื่นเจ๊ากั๋นตะ ฟังถึงว่ากู้ผลกู้องค์เจ้า ดีกั๋นเนาะ ฟังไป ครูบาอาจ๋ารย์แต่ละรูปละองค์ก็ตั้งอกตั้งใจ๋มาจัดรายก๋าน วันนี้ เจ้า จัดรายก๋านไปตวย ใค่หลับไปตวย ต๋าลู่จะหลับติ๊กๆ อีกไหม ติดต่อบ่ได้ อยากจะทำบุญก็ทำบุญบ่จ้างนะ มันไก๋นะเจ้า เออ บ่เป๋นหยัง เฮาได้ฟังอย่างอี้ก็เป๋นบุญของเฮาแล้วนะแม่ มีโอกาสได้ปบได้ปะกั๋นก็ใค่ฮ่วมบุญฮ่วมบุญกั๋น เจ้า เจ้า สาธุเน่อแม่เน่อ บุญฮักษาอีแม่เน่อ เจ้า ไหว้สาเจ้า เจ้า ขอบคุณแม่คำเมืองฝาง เจริญปอนแม่น้อยกาดนัด มารอบสอง อีแม่นี่เก่งเด้อนะ โทรศัพท์ เจ้า ไหว้สาเจ้า เจ้า แม่ว่าใดจ๋า เจ้า ก็ฟังอยู่นะเจ้า ชัดเจนดีนะเจ้า เจ้า ขอบคุณ ขอบคุณ ก็ชีวิตของคนเฮาเนาะ ถ้าทำเหมือนมหาชนกก็จะมีความสำเร็จกู้สิ่งกู้อย่างนะเจ้า ต้องขยันอดทนเนาะ เจ้า แต่ว่าบางคนมันอั้นนะเจ้าเนาะ เจ้า มันก็โจกลาภลอย มันก็มีผลสำเร็จได้นะเจ้า เจ้า บุญไผบุญมัน พยายามอย่างมหาชนกนะเจ้า เจ้า สาธุ สาธุ โต้ เปิ้นมีกำคมดี อีแม่เปิ้นฟังแล้วก็สรุปสำนวนมาพร้อม เจริญปอนแม่คำนวณดินดำแม่ เจ้า กราบไหว้สาเจ้า เจ้าแม่ คุณหมอติดต่อมาแล้วกา เออ ก็อันแม่ฉลาดว่าจะอู้กับคุณหมอ วันนี้จะไปหากำก่อนอี้วะ เปิ้นติดต่อไปกาอันคุณหมอ เออ ยังบ่ติดต่อกำเตื้อ อีแม่ว่าใด เปิ้นติดต่อแม่มาละ แต่แม่โทรไปหาเปิ้น เปิ้นว่า แม่บอกว่าติดต่อไปหาพระอาจารย์กำ อีแม่ อ๋อ เปิ้นว่าอัน มันเต็มเป้าแล้วนะ วันตี้ 8 นี่เปิ้นเป๋นกรรมการสภาเนาะ นั่นน่ะ นั่นน่ะ เฮางาน เจ้า เฮามาเถิงวันตี้ 8 เนี่ย ถ้าจะซ้อนนี่ ป้าหมอไปไหนเนี่ย กรรมการมา เจ้า ตลอดนะ 2 วันก่อนมันเริ่มมันนี่แล้วเจ้า เออ นั่น นั่นน่ะ มันเป๋นหยังอะ เฮาก็ เจ้า เฮาก็ใค่แกล้งเปิ้นเลย เจ้า เออ สาธุ บ้านแม่ก็มันผูกแล้วนะ เออ นั่นแหละ มันตึงมีกู้บ้านกู้จองนะ เจ้า อันแม่ก็ขออนุโมทนาตวยเปิ้นเอาเนาะ สาธุ อีแม่ มันเป๋นหยัง เจ้า เป๋นหยัง อนุโมทนาสาธุกับเปิ้นเอาเจ้า สาธุ หน้าวันต๋าโอกาสหน้าก่อนเนาะ แม่น มีหยังก่อนเนาะ แม่น ใจ้ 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 มันตรงกั๋น เจ้า เฮาตึงบ่จ่างบอกจะได้ละ ถ้าอาจ๋ารย์เปิ้น เจ้า มันตรงกั๋น เออ เปิ้นบอกเฮาก่อน เฮาก็จะขยับมาวันตี้ 7 อี้นะ แต่เปิ้นก็ เจ้า จะติด แม่นนะ หยังสักอย่างวันตี้ 7 นี่นะ มันนี่ว่างนะ เออ เปิ้นก็คงจะติดหยังสักอย่างอาจ๋ารย์น่ะ เจ้า เจ้า แม่นนะ กึ๊ดดุนเนาะ เจ้า เจ้า เปิ้นกึ๊ดวันตี้นะ เอาอะ เอาวันสุดท้ายเองอะ วันสุดท้ายมันก็วันตี้ 8 แต่ลืมกึ๊ดไปวันตี้ 8 นี่มันเป๋นวันเดือนยี่เป็งตวยเหรอ เจ้า เออ นะ คุณหมอเปิ้นทราบปะ เป๋นประธานแม่บ้านตวย ใจ้ แม่คนสูงอายุตวย เป๋นประธานสภา งานเปิ้นนั่นนะ ใจ้ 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 เจ้า แม่นนะ เจ้า คนเก่งต้องฮับผิดชอบนัก เจ้า สาธุ อีแม่ ขอบคุณอีแม่เน่อ บุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า เอาละ ปี้น้องตัง อ่ะ โอ้ ตี 4 57 แล้ว ศรัทธาญาติโยมเน่อ ทุกท่านทุกคนตี้เป๋นก๋ำลังใจ๋ตั้งแต่ตี 2 มา จ๋นฮอดบ่าเดี่ยวนี้ ก็ขอหื้อต้านเจ้าตังหลายมีความสุข ความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง